إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد. އެންމެހާ ލޮބުވެތި އަޚުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެކަލޭގެފާނުގެ ކުރީގަ ހިނގާފާވާ ބައެއް ކަންތައްތަކުގެ ޚަބަރު ދެއްވާފަ. އެގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރު، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު މައްޗަށް ބާވާލެއްވުނު ކީރިތި ޤުރުއާނުގަޔާ، އަދި އެފަދައިން އެކަލޭގެފާނުގެ ސުންނަތުގަ، އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތަކުގަ އައިސްފާވާ އެއް ޙާދިސާއަކީ، މުޅި މި ޢާލަމަށް އައި އާދަޔާ ޚިލާފު ކަންތައްތަކެއްގެ ވާހަކަ. އާދެ، ޢީސާގެފާނު ދުނިޔެ ފޮނުއްވުމުގެ ވާހަކަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ދުނިޔެ ފޮނުވުމުގެ ވާހަކަ ބަޔާން ކުރައްވަވާ، އެއިލާހު ބަޔާން ކުރައްވާފަވޭ ވަރަށް ތަފްޞީލު ގޮތެއްގަ، ވަރަށް ތަފްޞީލުކޮށް ބަޔާންކޮށް ދެއްވާފަ. އެގޮތުން އެއިލާހު ވަޙީ ކުރައްވާފަވޭ، إن الله اصطفى آدم ونوحا وآل إبراهيم وآل عمران على العالمين. ހަމަކަށަވަރުން ތިމަން އިލާހު ޚާއްޞަ ކުރެއްވެވީމޭ އާދަމްގެފާނާ، ނޫޙުގެފާނާ، އިބްރާހީމްގެފާނުގެ އާލުންނާ، އަދި ޢިމްރާނުގެ އާލުން އެންމެހާ ޢާލަމްތަކުގެ މައްޗަށް. މި ބޭބޭކަލުން ޚާއްޞަ ކުރެއްވެވިއޭ، މި ދަރިފަސްކޮޅުތައް ޚާއްޞަ ކުރެއްވިއޭ. ذرية بعضها من بعض، އޭގެ ތެރެއިން ކޮންމެ ދަރިފަސްކޮޅެއް އައިސްވަނީ އަނެއް ދަރިފަސްކޮޅެއްގެ ފަހުގައި، ފަހަތުން އައިސްފަވާ ދަރިފަސްކޮޅުތަކެކޭ އެ ދަރިފަސްކޮޅުތަކަކީ. والله سميع عليم، އަދި ﷲ އީ މޮޅަށް އައްސަވާވޮޑިގެންވާ، އަދި އެފަދައިން ޢިލްމު މޮޅަށް ލިބިވޮޑިގެންވާ އިލާހެއް. ދެން އިލާހު ބަޔާން ކުރައްވަވަނީ މި ޙާދިސާ ހިނގާދިޔަ ގޮތް. ޢިމްރާނުގެ އަނބިކަނބަލުންގެ ވާހަކަ. ޢިމްރާނާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނަށް އެތައް ދުވަސްތަކެއް ވަންދެން ދަރިޔަކު ލިބިވަޑައިގެން، އަދި ދަރިޔަކު އާދެ ލިބިވަޑައި ނުގަތުމަށްފަހުގަ، ދަރިޔަކު ލިބުމަށްފަހުގަ ކަންތައްތައް ހިނގާދިޔަ ގޮތް. ޢިމްރާނުގެފާނުގެ އަނބިކަނބަލުން، އެ އަނބިކަނބަލުންނަކީ ޞާލިޙު ހެޔޮ ރަނގަޅު އަނބިކަނބަލެއް. އެކަމަނާ މި ދުޢާ ކުރައްވަނީ، رب إني نذرت لك ما في بطني محررا. އެކަމަނާ ދުޢާ ކުރެއްވިއޭ، ތިމަންގެ ވެރި ރައްބޭ، ތިމަންގެ ބަނޑުގަ މިވާ ދަރިފުޅު ހަމައެކަނި އިބަ އިލާހަށް އަޅުކަން ކުރުމުގަ ޚާއްޞަ ކުރުމަށް ތިމަން ނަދުރު ބުނެފީމޭ. فتقبل مني، ފަހެ ތިމަންގެ ކިބައިން އެކަން ޤަބޫލު ކޮށްދެއްވާނދޭ. إنك أنت السميع العليم، ހަމަކަށަވަރުން އިބަ އިލާހީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ޢިލްމު ލިބިވޮޑިގެންވާ ފަރާތެއް. މި ހިސާބުން އަޅުގަނޑުމެންނަށް ވިސްނާދޭ ވަރަށް މުހިއްމު ފިލާވަޅެއް އެބަވޭ އެންމެހާ ލޮބުވެތި އަޚުން. އަޅުގަނޑުމެންގެ ދަރިން، އަޅުގަނޑުމެންނަށް ލިބޭ ދަރިން، އަޅުގަނޑުމެން ހަދަން މި ޖެހެނީ ހެޔޮ ރަނގަޅު ކުދިންނަށް. ހެޔޮ ރަނގަޅު ކަންތައްތަކުގަ އެކުދިންނަކީ އެއީ ވަރުގަދަ މަތިވެރި ބައެއް ގޮތުގަ ހެދޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭކަން އެބަ ދޭހަކޮށްދޭ. އެއްވެސް ހާލެއްގަ އެކުދިންނަށް ދުނިޔަވީ ގޮތުން ވެސް، ދީނީ ގޮތުން ވެސް، އުޚްރަވީ ގޮތުން ވެސް އެއްވެސް ކަހަލަ މަންފާއެއް ނެތް ފަންނުތަކުގަ ކުދިން ކުރިއެރުވުމަށް މަސައްކަތްކޮށް، އެކަމަށް ނިޔަތް އަޅުގަނޑުމެން ގަތުމަކީ ރަނގަޅު ކަމެއް ނޫންކަން އަޅުގަނޑުމެންނަށް އެބަ ދޭހަކޮށްދޭ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ދަރިންނާ މެދުގަ އަޅުގަނޑުމެން ނިޔަތް ގަންނަން ޖެހޭނީ އެކުދިންނަކީ އެއީ ހެޔޮ ގޮތުގަ ރަނގަޅު ކުދިން ގޮތުގަ ހެދޭތޯ. މަރިޔަމްގެފާނުގެ މަންމާފުޅު މި ނިޔަތް ގަންނަނީ އެ ކަމަނާ ނުވަތަ އެ ލިބޭ ދަރިފުޅަކީ އެއީ އަޅުކަމަށް ޚާއްޞަ ވެގެންވާ ދަރިކަލެއް ގޮތުގަ ހެދުމުގަ. ކޮންމެއަކަސް ކަންތައް ވެގެން ދާގޮތް ވިސްނަވާލައްވާ. އެކަމަނާ ވިހާ ވަގުތު އައިސް ޖެހިއްޖެ. އެކަމަނާ ވިހާފި. އެއިލާހު ވަޙީ ކުރައްވަނީ، فلما وضعتها، ފަހެ އެކަމަނާ ވިހާފިއޭ. އެކަމަނާ ވިހޭ ހިނދުގަ އެކަމަނާ މި ދަންނަވަނީ، قالت رب إني وضعتها أنثى، ހައިރާންވެގެން އެކަމަނާ މި ދަންނަވަނީ، އޭ ތިމަންގެ ވެރި ރައްބޭ، ތިމަންނަ މި ވިހެއީ އަންހެން ކުއްޖެކޭ، އަންހެން ދަރިއެކޭ. އަންހެން ދަރިއެކޭ ތިމަން މި ވިހެއީ. والله أعلم بما وضعت. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ، ތިމަން ވިހެއީ މީ ކޮންކަހަލަ ކުއްޖެއްކަން. وليس الذكر كالأنثى، ފިރިހެން ކުއްޖަކާ އަންހެން ކުއްޖަކާ އެއްފަދަވެ އެއްވައްތަރުވެގެނެއް ނުވޭ. وإني سميتها مريم، އަދި ތިމަން އެ ދަރިފުޅަށް އާދެ ނަމެއްގެ ގޮތުގަ މަރްޔަމޭ ކިޔާގެން އާދެ މަރްޔަމްގެ ނަން ތިމަން ދެމޭ. وإني أعيذها بك وذريتها، އަދި ތިމަން އެކަމަނާޔާ އެ ދަރިފުޅާ އެ ދަރިފުޅުގެ ދަރިފަސްކޮޅު ރައްކާތެރިކޮށްދެއްވުން އެދެމޭ. ކާކު ފަރާތުންތޯ؟ من الشيطان الرجيم، އާދެ ރަޖުމް ކުރެވިގެންވާ، ރަޙްމަތުން ބޭރު ކުރެވިގެންވާ ޝައިޠާނާގެ ނުބައިކަމުން ރައްކާތެރިކޮށްދެއްވުން އެދި ދުޢާ ކުރަމޭ. މިތަނުން ވެސް އެންމެހާ ލޮބުވެތި އަޚުން ވިސްނަވާލައްވާ، އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް މުހިންމު ފިލާވަޅެއް. އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބޭފުޅުން، ވަރަށް ގިނަ ބޭފުޅުން އެދޭނެ ވަކި ކަހަލަ ކުއްޖަކު ލިބުމަށް. މިފަހަރު ބޭނުންވަނީ އަންހެން ކުއްޖެކޭ. އެހެން ވިސްނާގެން ހުއްޓާ ފިރިހެން ކުއްޖަކު ލިބިދާނެ. މިފަހަރު ބޭނުންވަނީ އަންހެން ކުއްޖެކޭ ވިސްނާ ހުއްޓާ ފިރިހެން ކުއްޖަކު ލިބެނީ، ފިރިހެން ކުއްޖަކު ލިބުމަށް އެދި ހުއްޓާ އަންހެން ކުއްޖަކު ލިބެނީ. މިފަދަ ޙާލަތްތަކުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން ކަންތައް ކުރާ ގޮތެއް އެއީ، ފިރިހެން ކުއްޖަކު ބޭނުންވެފަ ހުއްޓާ އަންހެން ކުއްޖަކު ލިބިއްޖެ ކަމުގަ ވާނަމަ، ބައެއް ފަހަރަށް އެބަ ދަރި ވައްޓާލާ، އެބޯޓު ކޮށްލާ. މީ އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ބޭނުންވާ ކުއްޖެއް ނުލިބުނު ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން ވާނެ އެ ދަރިފުޅަކީ އެއީ ކޮންކަހަލަ ދަރިއެއްކަން. އެ ކޮންކަހަލަ ދަރިއެއް؟ އަޅުގަނޑުމެންނަށް އޮތީ ދަރިޔަކު ދެއްވައިފި ކަމުގަ ވާނަމަ، ﷲ އަށް ޝުކުރުވެރިވުން. އެއީ ކޮންމެ ކަހަލަ ކުއްޖެއް ކަމުގަ ވީނަމަވެސް، އަންހެން ކުއްޖެއް ކަމުގަ ވީނަމަވެސް، އަދި އެމަފަދައިން ފިރިހެން ކުއްޖެއް ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ޙިކުމަތް މޮޅަށް ދެނެވޮޑިގަންނަވާ. ނިކަން ވިސްނަވާލައްވާ، މަރްޔަމްގެފާނުގެ މަންމާފުޅަށް އެނގިވަޑައި ނުގަންނަވާ ފަހުން މި ހިނގަން އުޅޭ ކަންތައްތަކަކީ ކޮން ކަހަލަ ކަންތައްތަކެއް ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޭވުމުގެ މަތިވެރިކަން ނިކަން ވިސްނަވާލައްވާ. އެކަމަނާ ފިރިހެން ދަރިޔަކަށް އުއްމީދުކޮށްގެން ހުއްޓާ އަންހެން ދަރިޔަކު މި ލިބެނީ. އެހެންނަމަވެސް އެކަމަނާ ޝުކުރުވެރިވަޑައިގެންނެވި. އެއީ އޭރުގަ އަޅުކަމަށް ހަމައެކަނި ޚާއްޞަ މި ކުރެވެނީ އާއްމު ގޮތެއްގަ ފިރިހެން ކުދިން، ފިރިހެން ދަރިން. އެހެންނަމަވެސް އަންހެން ދަރިޔަކު ލިބުނީތީ އެކަމާ ހައިރާން ވަޑައިގަތީ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަނާގެ ކިބައިން އެކަން ޤަބޫލު ކުރެއްވެވި. އެއިލާހު ވަޙީ ކުރައްވާފައި، فتقبلها ربها بقبول حسن. މަރްޔަމްގެފާނުގެ މަންމާފުޅުގެ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮވެގެންވާ ގޮތުގަ އެކަން އެއިލާހު ޤަބޫލު ކުރެއްވެވިއޭ. އެކަމަނާގެ ދަރިކަލުން މަރްޔަމްގެފާނު އަޅުކަމަށް ޚާއްޞަ ކުރައްވުމަށް އެގަތް ނަދުރު، އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަނާ ކިބައިން ޤަބޫލު ކުރެއްވެވިއޭ. ކޮންމެއަކަސް އަންހެން ކުއްޖެއް ކަމުގަ ވާތީ، އެ އަންހެން ކުއްޖާ ބެލެހެއްޓުމަށްޓަކާ ޚާއްޞަ ވާނެ ފަރާތެއް ހުންނަން އެބަ ޖެހޭ. ބެލެހެއްޓުމުގެ ކަންތައްތަކާ ޚާއްޞަ ވާނެ ފަރާތެއް ހުންނަން ޖެހޭ. އެކަމަށް ހުޅުވާލި ހިނދުގަ އޭރުގަ ތިބި އަޅުވެރިންނާ، ޔަހޫދީންގެ ތެރެއިން ބޮޑެތި މީސްމީހުންނާ އެންމެހާ މީހުން އެކަމަށް އިސްނެގި. ކީއްވެތޯ؟ އެއީ ޢިމްރާންގެފާނުގެ އަހުލުންނަކީ އެއީ އަޅުވެރިކަމާ، ތަޤްވާވެރިކަމާ މި އެންމެހާ ކަމެއްގަ އަރާ ހުންނެވި ބަޔަކަށް ވާތީ. އެ ދަރިފަސްކޮޅުން އައީތީ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިންވަރުފުޅުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަނާ ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު ޒަކަރިއްޔާގެފާނާ ޙަވާލު ކުރެއްވެވި. އެކަމް ވިސްނާ ﷲ ސުބްޙާނަހޫ ރޭއްވެވުން. ހެޔޮ ރަނގަޅު ބޭކަނބަލެއް އެކަމަނާ ތަރުބިޔަތު ކުރުމުގެ މަސްއޫލިއްޔަތު ހެޔޮ ރަނގަޅު ބޭކަލަކާ ޙަވާލު ކުރެއްވެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޒަކަރިއްޔާގެފާނަށް. އެކަމަނާ ބޮޑުފުޅުވަމުން އައިސް، އެކަމަނާ އަޅުކަން ކުރައްވަވަން ނިންމެވި ހިނދުގަ، އެކަމަނާ އަޅުކަން ކުރައްވަން އިންނަވާ ހިނދުގަ، ޒަކަރިއްޔާގެފާނު ވަޑައިގަންނަވާ އެކަމަނާގެ އަރިހަށް ކާތަކެތި ހިއްޕަވައިގެން. އެހެންނަމަވެސް، ޒަކަރިއްޔާގެފާނަށް ފެނިވަޑައި މިގަންނަވަނީ އާދަޔާ ޚިލާފު ކަމެއް. އެއިލާހު ވަޙީ ކުރައްވާފަނީ، كلما دخل عليها زكريا المحراب وجد عندها رزقا. ޒަކަރިއްޔާގެފާނު އެކަމަނާގެ އަރިހަށް ވަޑައިގަންނަވާ ކޮންމެ ހިނދެއްގަ އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވައި، އެކަމަނާގެ ގާތުގަ ރިޒްގު ވަނިކޮށް، ކާތަކެތި ވަނިކޮށް. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި މި އާޔަތުގެ ތަފްސީރުގަ އެކަމަނާގެ ގާތުގަ ފިނި މޫސުމުގަ ހުރޭ، ހޫނު މޫސުމުގަ ހެދޭ މޭވާތައް. ހޫނު މޫސުމުގަ ހުރޭ، ފިނި މޫސުމުގަ ޚާއްޞަކޮށް ހެދޭ މޭވާތައް. އެހިނދު ޒަކަރިއްޔާގެފާނު ހައިރާންވެ ވަޑައިގެން މި ސުވާލު ކުރައްވަނީ، قال يا مريم أنى لك هذا؟ ޒަކަރިއްޔާގެފާނު ވިދާޅުވި، އޭ މަރިޔަމްއޭ، ކަމަނާޔަށް މި ތަކެތި ލިބެނީ ކޮން ތަނަކުން ހެއްޔޭ މިފަދަ ތަކެތި؟ އެހިނދު އެކަމަނާ މި ދަންނަވަނީ، قالت هو من عند الله. މިތަކެތި ތިމަން ކަމަނާއަށް ލިބެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުންނޭ. ބޮޑުވެގެންވާ މުޢުޖިޒާތެއް. إن الله يرزق من يشاء، ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހު އިރާދަ ކުރެއްވި ފަރާތަކަށް ރިޒްޤު ދެއްވަވައި، بغير حساب، ޙިސާބެއް ނެތް ގޮތުގަ، އިންތިހާޔަށް އެކި ގޮތްގޮތަށް އެ އިލާހު ރިޒްޤު ދެއްވަވައި. ކޮންމެއަކަސް އެކަމަނާ ބޮޑުފުޅުވަމުން އައިސް، ވަކި އުމުރަކާ ހިސާބަށް ފޯރުމުން އެކަމަނާޔަށް އުފާވެރިކަމުގެ ފުރަތަމަ ޚަބަރު އައި. ފުރަތަމަ ޚަބަރާގެން ވަޑައިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައި އެ ވާހަކަ. وإذ قالت الملائكة يا مريم، ހަނދުމަ ކުރާށި. މަލާއިކަތް ބޭކަލުން ވިދާޅުވި ހިނދުގަ، يا مريم، އޭ މަރިޔަމޭ، إن الله اصطفاك، ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަނާ އިޚްތިޔާރު ކުރައްވައިފިއޭ، وطهرك، އަދި ކަމަނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠާހިރު ކުރެއްވެވިއޭ، واصطفاك على نساء العالمين، އަދި ޢާލަމްތަކުގެ އެންމެހާ މީހުންގެ، އެންމެހާ އަންހެންތަކުންގެ މައްޗަށް ކަމަނާ އިޚްތިޔާރު ކުރައްވައިފިއޭ. ފުރަތަމަ އުފާވެރި ޚަބަރު. އުފާވެރި ޚަބަރު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ކަމާ ބެހޭ ގޮތުން ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، ފިރިހެނުންގެ ތެރޭގަ ވަރަށް ގިނައޭ ފުރިހަމަ ވެފާވާ މަތިވެރި ބޭކަލުން، މަތިވެރި ފިރިހެނުން ވަރަށް ގިނައޭ. އެހެން ނަމަވެސް، އަންހެނުންގެ ތެރޭގަ ފުރިހަމަ ވެފާވާ މަތިވެރި ހަތަރު ބޭކަނބަލެކޭ ވަނީ. އެކަނބަލުންނަކީ އެއީ އަންހެނުންގެ ސައްޔިދުންގެ ގޮތުގަ ބަޔާން ކުރައްވާފަވަނީ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އެއީ ފިރްޢައުނުގެ އަނބިކަނބަލުންނާ، މަރިޔަމްގެފާނާ، ޚަދީޖަތުގެފާނާ، އަދި ފާޠިމާ ބިންތު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، ފާޠިމަތު ބިންތި ރަސޫލިﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، މި ހަތަރު ބޭކަނބަލުން. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ މުޅި ޢާލަމްތަކުގެ ތެރެއަށް، މުޅި ޢާލަމަށް އެކަމަނާގެ ކުރިން އަންނާނެ މީހުންނާ، އޭގެ ކުރިން އިސްވެގޮސްފާވާ މީހުންގެ ތެރެއިން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ ކުރެއްވެވި އަންހެނުންގެ ތެރޭގަ މަރިޔަމްގެފާނު ހިމަނުއްވާފަވާކަން. ކޮންމެއަކަސް މީ އެންމެ ފުރަތަމަ އުފާވެރި ޚަބަރު. އޭގެ ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަނެއް އުފާވެރި ޚަބަރާގެން މަލާއިކަތް ބޭކަލުން އެކަމަނާގެ އަރިހަށް ވަޑައިގެންނެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައި، إذ قالت الملائكة، މަލާއިކަތް ބޭކަލުން ވިދާޅުވި ހިނދުގަ ހަނދުމަ ކުރާށޭ، يا مريم، އޭ މަރިޔަމޭ، إن الله يبشرك بكلمة منه اسمه المسيح عيسى ابن مريم. އޭ މަރިޔަމޭ، ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަނާޔަށް އުފާވެރި ޚަބަރު ދެއްވަވައޭ، މަތިވެރި އެ އިލާހުގެ ޙަޟްރަތުން ވާ ކަލިމަޔަކުން. ކަލިމައެއްގެ ވާހަކަ، މާނަޔަކީ އެ އިލާހު އިރާދަ ކުރައްވަވާ ބަސްފުޅެއްގެ ވާހަކަ. منه اسمه المسيح عيسى ابن مريم. އެ ދަރިކަލުންގެ ނަމަކަށް ވާނީ އަލްމަސީޙު ޢީސާ ބުނު މަރްޔަމްއޭ. وجيها في الدنيا والآخرة. އެ ދަރިކަލުން ވާނީ ދުނިޔެއާ އަދި އާޚިރަތުގަ ޚާއްޞަވެ މަތިވެރިވެގެންވާ ބޭކަލުންގެ ތެރޭގެ. ومن المقربين. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ކުއްތަންވެގެންވާ މީހުންގެ ތެރޭގެ އެކަލޭފާނު ވާނީ. އެހިނދު އެކަމަނާ ޙައިރާންވެ ވަޑައިގެން މި ސުވާލު ކުރައްވަނީ، قالت، އެކަމަނާ ދެންނެވިއޭ، رب أنى يكون لي ولد، އޭ ތިމަންގެ ވެރި ރައްބޭ، ތިމަންނަޔަށް ކިހިނެއް ހެއްޔޭ ދަރިޔަކު ލިބޭނީ؟ ولم يمسسني بشر، އެއްވެސް ފިރިހެނަކު އަދި ތިމަންގެ ގާގަ ބީހިފައެއް ނުވޭ. މާނަ އެއްވެސް ހިލޭ ފިރިހެނަކު އެފަދަ އެދުމެއްގަ ތިމަން ކަމަނާގެ ގާގަ ބީހިފައެއް ނުވޭ. އެހިނދު އެ މަލާއިކަތް ބޭކަލުން މި ދަންނަވަނީ، قال كذلك، قال كذلك الله يخلق ما يشاء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްޗިން ޚަލްޤު ކުރައްވާ ކަމުގަ ވާނަމަ، ކަންތައްތައް ވެގެންދަނީ އެފަދައިންނޭ. إذا قضى أمرا فإنما يقول له كن فيكون. އެ އިލާހު ކަމަކަށް އިރާދަ ކުރައްވައިފި ކަމުގަ ވާނަމަ، ކަމެއް އެ އިލާހު ޚަލްޤު ކުރައްވަވަން، ކަމެއް ކުރައްވަން ނިންމައިފި ކަމުގަ ވާނަމަ، يقول له كن فيكون. އެ އިލާހު ވަޙީ ކުރައްވާ ހުށީ އެކަމަކަށް ކުން، ވާށޭ. فيكون، އެހިނދުގަ އެކަމެއް ވެދާ ހުއްޓޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެއަކަސް މި ޚަބަރު ލިބުމާއެކީގަ މަރިޔަމްގެފާނު ހުންނަވަމުން ގެންދެވި އިންތިޒާރު ކުރަމުން ކިހިނެއްތޯ މި ކަންތައްތައް ވެގެންދާނެ، ވެގެންދާނެ ގޮތް އެކަމާ ދޭތެރޭގަ ކަމަނާ ފިކުރު ކުރަމުން ގެންދެވި. ކޮންމެއަކަސް ވަގުތު އައިސް ޖެހުން. އެ ވަގުތު އައިސް ޖެހުމާ ހިނދުގަ، އެ ވަގުތު އައި ހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލަކު މި ފޮނުއްވަނީ އެކަމަނާޔާ އެއް އުމުރެއްގަވާ ޒުވާނެއްގެ ގޮތުގަ، އިންސާނެއްގެ ސޫރާގަ، އިންސާނެއްގެ ސޫރާގަ ވަޑައިގަތީ. އެހެންނަމަސް އެކަމަނާއަށް އެނގިވަޑައި ނުގަންނަވާ. އެކަމަނާޔާ އެބޭކަލަކާ އެކަހެރިވެ އެއްތަނެއްގަ ވަނިކޮށް، އެކަމަނާ ބިރުފުޅު ވަޑައިގެންނެވި. ކުއްލިއަކަށް ފެނިވަޑައިގަތީ ފިރިހެނަކު ގާތުގަ ހުއްޓަ. އެކަމަނާ ބިރުފުޅު ވަޑައިގެންނެވި. އެހެން ނޫންތޯ ވާނީ؟ ޢިއްފަތްތެރިކަމާ އެކުގަ ހުންނެވި ބޭކަނބަލެއްގެ ގާތުގަ ހިލޭ ފިރިހެނަކު ހުންނަތަން ފެނިވަޑައިގަތުމުން އެކަމަނާ އެކަމާ ހައިރާން ވަޑައިގެންނެވި، ބިރުގެން. އެހިނދުގަ އެކަމަނާ މި ދަންނަވަނީ، قالت إني أعوذ بالرحمن منك إن كنت تقيا. އެކަމަނާ ދެންނެވިއޭ، ހަމަކަށަވަރުން ތިމަން ރަޙްމާން ވަންތަ އިލާހު ޙަޟްރަތުން ރައްކާތެރިކަން އެދެމޭ ތިބާގެ ކިބައިން ސަލާމަތް ކުރެއްވުމަށް. إن كنت تقيا، ތީ ﷲ އަށް ބިރުވެތިވާ މީހެއްކަމުގަ ވާނަމަ. ބިރުފުޅު ވަޑައިގެންނެވި. އެހިނދު އެއާ މަލާއިކަތް ބޭކަލުން މި ދަންނަވަނީ، قال إنما أنا رسول ربك. ތިމަންނަޔަކީ ކަމަނާގެ ވެރި އިލާހުގެ ޙަޟްރަތުން އައި ރަސޫލަކު ކަމުގަ މެނުވީ ނުވޭ. لأهب لك غلاما زكيا، އެއީ ކަމަނާޔަށް ޒުވާން ދަރިކަލަކު، ވިސްނުން ތޫނު ދަރިކަލަކު ދެއްވުމަށްޓަކައި. އެހިނދު އެކަމަނާ މި ދަންނަވަނީ، قالت أنى يكون لي غلام. ތިމަންނަޔަށް ކިހިނަކުންހޭ ފިރިހެން ދަރިޔަކު ލިބޭނީ؟ ولم يمسسني بشر. ތިމަންގެ ގާގަ އެއްވެސް ފިރިހެނަކު ބީހިފައެއް ނުވޭ. ولم أك بغيا، އަދި އެފަދައިން ތިމަންނަޔަކީ ހަށިވިއްކާ އުޅޭ މީހެއްކަމުގަ ވެސް ތިމަން ނުވަމުއޭ. ކިހިނަކުންހޭ ތިމަންނަ ލިބޭނީ؟ މާނައަކީ އެއްވެސް ކައިވެންޏެއްވެސް ނުކުރަމޭ، އަދި ހަމަ އެފަދައިން އެއްވެސް ހާލެއްގަ ކައިވެނީގެ ބޭރުން އެފަދަ ކަންތައްތައް ކޮށް އުޅޭ، ފާޙިޝް ކަންތައްތައް ކޮށް އުޅޭ އަންހެނެއްކަމުގަ ތިމަން ނުވަމުއޭ. އެހިނދު އެބޭކަލުން ދަންނަވަނީ، قال كذلك. އެހެނަކުން، އެހެންނޭ އެކަންތައް އޮތީ، އެފަދައިންނޭ އެކަންތައް އޮތީ. قال ربك هو علي هين. ކަމަނާގެ ވެރި ސާހިބްވަންތަ އިލާހަށް އެއީ ނުލާހިކު ލުއިފަސޭހަ ކަމެކޭ އެއީ. ولنجعله آية للناس ورحمة منا. އަދި އެ ދަރިކަލަކު ވާނެ މީސްތަކުންނަށްވާ ހެއްކެއްގެ ގޮތުގަ، ورحمة منا، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ވާ ރަޙްމަތެއްގެ ގޮތުގަ، وكان أمرا مقضيا، އެކަންތައް ވަނީ ކަނޑައެޅި ނިމިފައޭ ވަނީ. އެކަން ބަދަލެއް ނުވާނެ. ކަމަނާއަށް ދަރިޔަކު ދެއްވެވުން. ދެއްވަވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ކޮންމެއަކަސް ނިކަން ވިސްނަވާލައްވާ، ޢިއްފަތްތެރި ބޭކަނބަލަކު އެކަމަނާ މި ބަލިވެ އިންނަނީ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ އެއާ މަލާއިކަތް ބޭކަލަކު އެކަމަނާގެ ގާކޮޅަށް އާދެ ފުމެލެއްވި ކަމުގަ. ފުމެލެއްވުމާ އެކީގަ އެކަމަނާގެ ބަނޑުގަ ޢީސާގެފާނު އާދެ ގަރުބަ ގަނެގެން ދިޔައީ ކަމުގަ. ކޮންމެއަކަސް އެކަމަނާ ބަލިވެ އިނދެ ދުވަސްތައް ފާއިތުވަމުން މިދަނީ. އެކަމަނާ ވިސްނާ ފިކުރު ކުރަމުން މިދިޔައީ އެކަމަނާޔާ ދޭތެރޭގަ މީސްތަކުން ބުނާނީ ކީކޭތޯ؟ ގޮވާނެ އެއްޗަކާ މެދުގަ، ދައްކާނެ ވާހަކަތަކާ މެދުގަ އެކަމަނާ ވިސްނާ ފިކުރު ކުރަމުން ދިޔައީ. އެހެންނަމަސް، އެކަމަނާގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، އެކަމަނާ ވިހާ ވަގުތު އައިސް ޖެހުމާ އެކީ ކަންތައް ކުރި ގޮތް. އެ އިލާހު ވަޙީ ކުރައްވަނީ، فحملته، އެކަމަނާ ބަލިވެ އިނޭ. فانتبذت به مكانا قصيا، އެކަމަނާ އެރަށުން ނުކުމެގެން ދުރު ހިސާބަކަށް އެކަމަނާ ދިޔައީ. ކީއްވެތޯ؟ މި ވާން އުޅޭ ކަންތައްތަކުގެ ބޮޑުކަމާ ހުރެ، މީސްތަކުން ކުރާނެ ތުހުމަތުތަކާ ހުރެ، އެކަމަނާ އެ ރަށުން ނުކުމެގެން ރަށް ބޭރަށް ނުކުމެގެން ދިޔައީ. ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރައްވަނީ، فأجاءها المخاض. އެކަމަނާގެ ގާތަށް ވިހެއުމުގެ ވޭންވަރު، ވިހެއުމުގެ އުނދަގޫތައް އައި ހިނދުގަ، إلى جذع النخلة، އެކަމަނާ ކަދުރު ރުކެއްގެ ދަށުގާ އެކަމަނާ އޮންނެވިއޭ. އެހިނދު އެކަމަނާ ބުނަމުން ދިޔައީ، قالت يا ليتني، ތިމަންނައަށް ހުރި ހަލާކެއްގެ ބޮޑު ކަމާއޭ، مت قبل هذا، ތިމަން މީގެ ކުރިން މަރުވެ ދިޔަ ނަމަ ކިހާ ރަނގަޅުހޭ، وكنت نسيا منسيا، އަދި ތިމަންނަޔަކީ ހަނދާން ނެތޭ މީހެއް ގޮތުގާ ވީނަމަ ކިހާ ރަނގަޅުވީހޭ، އަދި އެފަދައިން ތިމަންގެ ނަން ވެސް ފޮހެވިގެން ދިޔަ ނަމަ ކިހާ ރަނގަޅުހޭ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ، އެއްވެސް ހާލެއްގާ ވިހެއުމުގެ ވޭންވަރުގެ ބޮޑު ކަމަކުން ނޫނޭ އެކަމަނާ މިފަދައިން ބަޔާން ކުރެއްވެވީ. އެހެންނަމަވެސް، އެކަމަނާ ޤައުމުގެ މީހުން ކުރާނެ ތުހްމަތުތަކާ ބުނާނެ އެއްޗަކާ މެދުގައި އެކަމުގެ ބޮޑު ކަމާ ހުރެ. ކޮންމެއަކަސް އެކަމަނާ ވިހޭ ވަގުތުގަ އެކަމަނާ އެކަމާ ހައިރާންވެ ބިރުފުޅުގެން ވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ބަޔާން ކުރައްވަނީ، فناداها من تحتها، އެކަމަނާގެ ދަށުން އެކަމަނާއަށް ނިދާ އިއްވެވުނޭ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި، ބައެއް ޢިލްމުވެރިން އެ ނިދާ އިއްވެވި ފަރާތަކީ މަލާއިކަތް ބޭކަލެއް ކަމުގަ، އަނެއް ބައި ބޭކަލުން ބަޔާން ކުރައްވާފައި އެއީ ޢީސާގެފާނު ކަމުގަ. ޢީސާގެފާނު ވިހެ ވަޑައިގަތުމާ އެކީގަ މަންމަޔާ މުޚާޠަބު ކުރައްވަވާ މި ދަންނަވަނީއޭ، ألا تحزني، މަންމާއޭ، ބިރުފުޅު ވަޑައި ނުގަންނަވާށި، ހާސް ވަޑައި ނުގަންނަވާށި. قد جعل ربك تحتك سريا. މަންމަގެ ދަށުގަ އެބަވޭ ކޯރެއް، ފެން ކޯރެއް ލައްވާފަ އެބަވޭ. وهزي إليك بجذع النخلة تساقط عليك رطبا جنيا. އެ ގަހުގަ ރުކުގަ ހިއްޕަވާށި، ހިއްޕާ ތަޅުއްވާލައްވާށި. އޭރުން ދޮންވެ ފައްކާވެފާވާ ކަދުރު ފައިބައިގެން އަންނާނެ. މުޢުޖިޒާތެއް. ކިހިނެއްތޯ ނިކަމެތި އަންހެނަކު ކަދުރު ރުކެއްގެ ބުޑުގަ ހިފާފަ މި އާދެ ހަލުވާލާނީ. އަދި އެފަދަ ހަލުވާލި ކަމުގަ ވީ ނަމަވެސް، ކަދުރު ފައިބާހާ ވަރަކަށް އެއީ އެއްވެސް މީހަކަށް ކުޅަދާނަ ކަމެއް ނޫން އެއީކީ ހަލުވާލުމެއް. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަން އެކަމަނާ އެ ރުކުގަ ހިއްޕެވުމާ އެކީގަ ދޮންވެ ފައްކާވެފާވާ ކަދުރުތައް ފައިބައިގެން އައި. فكلي واشربي وقري عينا، ކަމަނާ ފަރިއްކުޅުވާށޭ، އަދި އެ ކޯރުން ފެން ބައްލަވާށޭ. وقري عينا، އަދި އެފަދައިން އެ ދަރިކަލުންގެ ފަރާތުން ކަމަނާޔަށް، ކަމަނާގެ ލޮލަށް ފިނިކަން އަދި ލިބިގަންނާށޭ. فإما ترين من البشر أحدا فقولي إني نذرت للرحمن صوما ولن أكلم اليوم إنسيا، فلن أكلم اليوم إنسيا. ކަމަނާޔާ މީހެއް އިންސާނަކު ބައްދަލުވެއްޖެ ކަމުގަ ވާނަމަ، ކަމަނާ ބުނާށޭ ތިމަން ވަނީ ރަޙްމާނުވަންތަ އިލާހަށް ވަނީ އާދެ، ތިމަން ވަނީ ނަދުރު ބުނެގެންނޭ ނުވަތަ ތިމަން ވަނީ ރޯދަޔަށޭ މިއަދު. އަދި ޞައުމް މިތަނުގަ މާނަޔަކީ އެއީ ކަމަކުން ދުރުހެލިވެ އެއްކިބާވުން. އެހެންކަމުން ތިމަން ވަނީ މިއަދު އެއްވެސް މީހަކާ ވާހަކަ ނުދެއްކުމަށް ތިމަން ވަނީ އާދެ ނަދުރު ބުނެފައި. ކޮންމެއަކަސް އެކަމަނާ އެ ދަރިކަލުންނާގެން ޤައުމު އެކަމަނާ ވަޑައިގެންނެވި. ނިކަން ވިސްނަވާލައްވާ، ތަޤްވާވެރި، ޞާލިޙް، އަޅުވެރި ބޭކަނބަލެއް ގޮތުގަ މަޝްހޫރުވެފާވާ ބޭކަނބަލަކު މި ވަޑައިގަންނަވަނީ ދަރިކަލަކާގެ. ކިހިނެއްތޯ ބުއްދި ޤަބޫލު ކުރެވޭނީ؟ އެ ޤައުމުގެ ގާތަށް، އެ ޤައުމަށް އައުމާ އެކީގަ އެ ޤައުމުގެ މީހުން އެކަމަނާޔަށް ތުހުމަތު ކުރަމުންދިޔަ. އެ ޤައުމުގެ މީހުން އެކަމަނާޔަށް ބުނަމުން މިދިޔައީ، قالوا يا مريم لقد جئت شيئا فريا. އޭ މަރިޔަމޭ، ކަމަނާ ތި ވަޑައިގަތީ ބޮޑުވެގެންވާ ނުބައި ކަމަކާގެންނޭ. يا أخت هارون، އޭ ހާރޫންގެ އުޚްތާއޭ. މިތަނުގަ މިވާ ހާރޫނަކީ އެއްވެސް ހާލެއްގަ މޫސާގެފާނުގެ އަޚް ހާރޫނެއް ނޫން. އެހެންނަމަވެސް އެއީ މަރިޔަމްގެފާނުގެ އާއިލާގަވާ ހާރޫނޭ ކިޔުނު މީހެއްގެ ވާހަކަ، ތަޤްވާވެރި ބޭކަލެއްގެ ވާހަކަ، އަޅުވެރި ބޭކަލެއްގެ ވާހަކަ. އެހެންވީމަ މި ނިސްބަތް ކުރަނީ، يا أخت هارون، އޭ ހާރޫންގެ އުޚްތާއޭ، ما كان أبوك امرأ سوء، ކަމަނާގެ މަންމަގެ އަންހެނުންނަކީ، މާނައަކީ ކަމަނާގެ މަންމަޔަކީ ނުބައި އަންހެނެއްކަމުގައި ނުވޭ. وما كانت أمك بغيا، އަދި ކަމަނާގެ މަންމަޔަކީ އެއީ ހަށިވިއްކާ އުޅޭ އަންހެނެއްކަމުގައި ވެސް ނުވޭ. އެހެންވީއިރުގަ ކަމަނާ ތި އެފަދަ މީހެއްކަމުގައި ތިވީ ކިހިނަކުން ހެއްޔޭ؟ އެއީ މި މީހުން ކުރާ ތުހުމަތަކީ. ހެޔޮ ރަނގަޅު އާއިލާއަކުން އައި ހިނދުގަ ތި ގެނައީ ހާދަ ހުތުރުވެގެންވާ ނުބައި ކަމެކޭ ތި ތުހުމަތު ކުރީ. އެހިނދު އެކަމަނާ މި ދަންނަވަނީ فأشارت إليه، އެކަމަނާ އިޝާރާތް ކުރެއްވެވި އެ ދަރިކަލުންނަށް. އެހިނދު އެމީހުން މި ބުނަނީ، قالوا كيف نكلم من كان في المهد صبيا. އެމީހުން މި ބުނަނީ، ކިހިނަކުންހޭ ތިމަންމެން ކުޑަކުޑަ ތުއްތު ކުއްޖަކު ލައްވާ ވާހަކަ ދައްކުވާނީ؟ އެކަމަނާ އިޝާރާތް ކުރެއްވި ހިނދުގަ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޢުޖިޒާތް ފާޅު ކުރެއްވެވި. ޢީސާގެފާނު ކިބައިން އައިސްފައިވާ އެއް މުޢުޖިޒާތް ފާޅު ކުރެއްވެވި. އެކަލޭގެފާނު މި ދަންނަވަނީ ތުއްޕުޅު ބޭކަލެއް، އަދި ވިހައިގެން ވަޑައިގެންނެވި ބޭކަލެއް. މި ދަންނަވަނީ، إني عبد الله، ހަމަކަށަވަރުން ތިމަންނަޔަކީ ﷲ ގެ އަޅަކީމޭ. آتاني الكتاب، ތިމަންނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮތް ދެއްވަވާނެ. وجعلني نبيا، އަދި އެފަދައިން ނަބިއްޔެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ކަލޭފާނު ލެއްވެވިއޭ. وجعلني مباركا أين ما كنت، ތިމަން ކަލޭފާނު ވީ ކޮންމެ ތަނެއްގަ ތިމަން ކަލޭފާނަކީ ބަރަކާތް ލެއްވިގެންވާ ބޭކަލެއް ކަމުގަ އެ އިލާހު ލެއްވެވިއޭ. وأوصاني بالصلاة والزكاة، އަދި ތިމަން ކަލޭގެފާނަށް އެ އިލާހު ނަމާދު ޤާއިމް ކުރުމަށާ ޒަކާތް ދިނުމަށް ވަޞިއްޔަތް ކުރެއްވެވިއޭ. ما دمت حيا، ތިމަން ދިރިހުރިހާ ދުވަހެއް ވަންދެން ނަމާދު ކުރުމަށާ ޒަކާތް ދިނުމަށް ތިމަން ކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރެއްވެވިއޭ. وبرا بوالدتي، އަދި ތިމަން ކަލޭގެފާނަށް އަމުރު ކުރެއްވެވިއޭ، ވަޞިއްޔަތް ކުރެއްވެވިއޭ، ތިމަން ކަލޭގެފާނުގެ މަންމަޔަށް ހެޔޮކޮށް ހިތުމަށް. ولم يجعلني جبارا شقيا، އަދި އެފަދައިން ތިމަން ނުވަމޭ، ތިމަން ނުލައްވަވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖައްބާރެއް، ޖައްބާރު މީހެއްގެ ގޮތުގައި، އަނިޔާވެރި ނުބައި މީހެއްގެ ގޮތުގައި ނުލައްވަވައޭ، އަދި އެފަދައިން ހިތާމަ ކުރާ މީހެއްގެ ގޮތުގަވެސް ތިމަން ނުލައްވަވައޭ. والسلام علي يوم ولدت، އަދި ތިމަން ދުނިޔެ އައި ދުވަހުން ފެށިގެން، ويوم أموت، އަދި ތިމަން އަވަހާރަވެއްޖައުމަށް ދާންދެން، ويوم أبعث حيا، އަދި އެފަދައިން ތިމަން ދިރުއްވާނެ ދުވަހުގަވެސް ތިމަންނަޔަކީ ސަލާމަތް ލިބިގެންވާ ބޭކަލެއް ގޮތުގަ ލެއްވެވިއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ފަހުގަ ޢީސާގެފާނަށް މަތިވެރި އެކި އެކި މުޢުޖިޒާތްތައް ދެއްވެވި. މަށިން ދޫނި ހެއްދެވުމަށްފަހުގަ އެޔަށް ފުމެލެއްވެވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒުނަޔާ އެކީގަ އާދެ، އެ ދޫނި އަދި ޙަރަކާތް ކުރަން ފެށި، ރޫޙު އެޅިގެން ދިޔަ. އެކަލޭގެފާނު ބަރަސް ބަލި ޖެހިފައިވާ މީހުންގެ ގައިގަޔާ، ލޯފަން މީހުން ގައިގަ އަދި އަތް ބީއްސާލުމުން ﷲ ގެ އިޒުނަޔާ އެކީގަ ޝިފާ ލިބިގެން ދިޔަ. މިފަދަ އެތައް އެތައް މުޢުޖިޒާތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ދެއްވެވި. ކޮންމެއަކަސް އޭގެ ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު އަވަހާރަވުމުގެ ވަގުތު އައިސް ޖެހުނު. އެކަލޭގެފާނު އަވަހާރަ ކޮށްލުމަށްޓަކާ ބަޔަކު މަސައްކަތް ކުރަމުން ދިޔަ ވަގުތު އައިސް ޖެހުނު. ޔަހޫދީން އެކަލޭގެފާނު އަވަހާރަ ކޮށްލުމަށްޓަކާ މަސައްކަތް ކުރަން ފެށި. އެގޮތުން އެކަލޭގެފާނު ޤަތުލު ކުރުމަށްޓަކާ، އެކަލޭގެފާނު ޤަތުލު ކޮށްލުމަށްޓަކާ އެމީހުން މަސައްކަތް ކުރި. އެހެން ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު އެ ނުބައިކަމުން ސަލާމަތް ކުރެއްވެވި. ސަލާމަތް ކުރުމަށްފަހުގަ ޔަހޫދީން އެ ނުބައި މީސްމީހުންނަށް އެ ޤަތުލު ކުރަން ވަތް މީހާ އެއީ ޢީސާގެފާނު ކަމުގަ އެމީހުން ހީކޮށް، އެމީހުން އެމީހާ ޤަތުލުކޮށް ޞަލީބަށް އަރުވާ ހެދި. އަދި އެބައިމީހުން ދަޢުވާ ކުރީ، އެބައިމީހުން ޤަތުލުކޮށް ހެދީ، ޞަލީބަށް އަރުވާ ހެދީ ޢީސާގެފާނު ކަމުގަ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ދޮގު ކުރެއްވެވި. އެމީހުންނަށް ހީވި ހީވުމެއް އެއީ، އެއީ ޢީސާގެފާނު ކަމުގަ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީސާގެފާނު އުފުއްލެވެވި. އަދި އެފަދައިން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައި، ފަހު ޒަމާނަށް އައިސް ޤިޔާމަތް ދުވަހުގަ، ޤިޔާމަތް ކައިރިވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީސާގެފާނު ބިމަށް ފޮނުއްވަވާ، އަދި އެފަދައިން ދައްޖާލު ޤަތުލު ކުރައްވަވާނެ ކަމުގަ. ހަމައެކަސް މީ ޢަޖާއިބުވަނިވި ވާހަކަތަކެއް. އެންމެހާ ލޮބުވެތި އަޚުން ވިސްނަވާލައްވާ. މުޙައްމަދުގެފާނަށް މި ޚަބަރުތައް ލިބިވަޑައިގަނީ ކިހިނެއްތޯ؟ ލިޔަން ކިޔަން ވަޑައި ނުގަންނަވާ ބޭކަލަކަށް މި ޚަބަރު އެކަލޭގެފާނު ކިޔުއްވާނީ ކޮން ފޮތަކުންތޯ؟ ޝާމް ކަރާގެ ހިނގާދިޔަ ޙާދިސާގެ ޚަބަރު އެކަލޭގެފާނަށް ލިބިވަޑައިގަންނަވާނީ މިހާ ތަފްޞީލުކޮށް ކޮން ގޮތަކުންތޯ؟ ޢަޖާއިބު ކުރަނިވި ވާހަކަތަކެއް. ލިޔެކިޔަން އެނގިވަޑައި ނުގަންނަވާ ބޭކަލަކު، އެ ޙާދިސާ ހިނގިތާ އެތައް ހިސާބެއް ދުރުގަވާ ބޭކަލަކަށް މި ޚަބަރު ލިބިވަޑައިގަތީ ހަމަ ގައިމުވެސް މި ކަމަކީ މި ޚަބަރު ލިބިވަޑައިގެން ގޮތަކީ އެއީ އާދަޔާ ޚިލާފު ގޮތެއް ކަމުގަ މެނުވީ ނުވާނެ. އެކަލޭގެފާނުގެ އެތައް ޒަމާނެއްގެ ކުރިން ހިނގާފައިވާ ޙާދިސާއެއްގެ ޚަބަރު އެކަލޭގެފާނު މި ބަޔާން ކުރައްވަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވެވި ޚަބަރެއްގެ ގޮތުގަ. އެހެންކަމުން މީ އެކަލޭގެފާނުގެ ނަބީކަމުގެ ދަލީލެއް ގޮތުގަ މި ޚަބަރުތައް އާދެ ވެފައިވަނީ. އަދި އެފަދައިން ޢީސާގެފާނު އެކަލޭގެފާނު ޤައުމުގެ މީހުންނަށް ބަޔާން ކުރައްވާފައޭ، ތިމަންގެ ފަހުގަ އަންނާނެ ނަބިއްޔަކު އަޙްމަދޭ ކިޔޭނެ ބޭކަލަކު، މާނައަކީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ތައުރާތާ އިންޖީލުގަ އެކަލޭގެފާނުގެ ޚަބަރު އައިސްފަވޭ. އެހެންކަމުން އެންމެހާ ލޮބުވެތި އަޚުން، މި މަތިވެރި ޙާދިސާއަކީ މީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަބީކަމުގެ ދަލީލުތަކުގެ ތެރޭގަ ވާކަމެއް. ނަބީކަމުގެ މުޢުޖިޒާތްތަކުގެ ތެރޭގަ ވާ ކަމެއް މިފަދަ ޚަބަރެއް އެކަލޭގެފާނު އާދެ ގެނެސްދެއްވެވުން. އެހެންކަމުން ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފުރިހަމަ ގޮތުގަ ތަބާވާ، ފުރިހަމަ ގޮތުގަ އީމާންވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލެއްވެވުން. އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ގެނެސްދެއްވި މަތިވެރި އެތައް އެތައް މުޢުޖިޒާތްތަކަކަށް އީމާންވާ ތެދުހިތުން ޤަބޫލުކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވެވުން. އަދި އެފަދައިން އަޅުގަނޑުމެންނަށް ދުނިޔޭގަވެސް ބާއްޖަވެރިކަން އަދި އާޚިރަތުގަވެސް ބާއްޖަވެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވެވުން. އަދި އެފަދައިން އަޅުގަނޑުމެންނަކީ ހެޔޮ ބަސް އަހާ، ހެޔޮ ބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ލެއްވެވުން. އަދި މިފަދަ މަތިވެރި ޢިބްރަތްތެރި ވާހަކައިން ޢިބްރަތް ޙާޞިލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލައްވަވާށި. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين.